안 밟았어요. 세차는 300m 앞 세무서 방면 우회전입니다. 왠지 길들여야 되잖아. 차로를 이용하세요. 잠시 후 우회전입니다. 그게 아니에요? 그게 아니 요즘 그런 차가 어딨어. 시험이 닮은 거지. 몰라요. 잠시 후 우회전입니다. 이어서 60m 앞 목적지가 있습니다. 잠시 후 목적지가 있습니다. 안내를 종료합니다. 예, 제품 시공 현장입니다. 실내기나 기름 온풍기네. 이게 일단 철거하고 실내기 여기 들어갈 겁니다. 진공 거의 다 시켰습니다. 네, 진공 다 시켰습니다. 쉬운 데만 들어가면 될 것 같습니다.
자동으로 꺼져야 됩니다. 가만 놔두십시오. 아, 한번 뒤에 돌아가다가 네, 지금 자동 완전히 꺼져야 되는데